제이홉 뭐예요? 한번 펼쳐보세요. 저는 연하남입니다. 연하남. 누나 필수죠. 누나 이렇게 하면서 누나 이렇게 하시면 돼요. 누나가 또 인기가 많아요. 누나, 일어나. 아침이야. 누나, 일어나. 아침이야. 지금 안 일어나면 뽀뽀해버린다. 뽀뽀해버린다. 연하남 같지 않나요? 잘 봤습니다. 자, 다음 우리 아미 누나도 굉장히 지민. 좋아하겠어요. 자, 지민이. 무용지민. 지민이 뭐예요? 저 사투리입니다. 사투리. 너 부산 출신. 부산 출신이에요. 제가 지금 사투리도 아닌 표준어도 아닌 약간 표투리 같은 걸 쓰고 있는데 한번 도전을 해보겠습니다. 아, 그럼요. 표투리? 약간 그렇게 요즘 얘기를 섞어가지고. 자, 갑시다. 아야 빨리 일어나라. 해 떴다. 빨리 안 일어나. 안 일어나. 안 일어나면 어쩔 건데? 짝인데. 웃는다. 웃는다. 귀엽다. 안 일어나나. 상남자네. 감독님들 좋아하셨어요. 훌륭해요. 그렇게 수줍어하듯이 본인 스타일 같잖아요, 그죠? 네. 자, 우리 랩몬. 야, 기대됩니다. 뭐예요? 야, 이분. 애교! 빅몬 애교 들어가네요. 우리 애교가 정말 많죠, 우리 핑크몬스타가. 그렇죠. 정말 되게 애교 많죠. 좋은 거 뽑으셨네. 귀여워. 벌써부터. 자, 우리 랩몬. 애교를 보여달라고. 자, 랩몬 시작 자, 방해하지 말고 한번 들어볼게요. 랩몬 시작. 미치겠다. 안 일어나면 혼난다. 아침이다. 이게 귀여웠습니다. 아, 랩몬 잘했어. 다음 애교 멤버. 있네. 우리 국이. 정국이 뭐예요? 지금 이 시. 정국이가 상남자를 잘못 골랐네. 정국이가 가녀리는데. 저희 중에 제일 상남자입니다. 그래요? 운동 엄청 잘한다고. 제일 좋아요. 그래요. 우리 정국이 상남자 정국이가 팬들의 알람 또 한번. 마. 일어나라. 맞습니다. 마! 마! 상남자. 상남자네. 마, 옛날아. 다음, 우리 진이. 진이. 자, 진이. 진이 뭐예요? 랩, 오! 진이 랩은 정말 새롭다. 진이가 저기 미국에서 저기 오렌지가 굉장히 칭찬 많이 했죠. 랩 잘한다고. 그렇죠. 제가 바로 그 친구입니다. 그렇지. 사실 노래도 잘하지만 원래 저 친구가 랩을 진짜 잘하는 거예요. 자, 그럼 진이가 우리 아미들을 위해서 프리스타일 알람을 해보도록 하죠. 비트박스 더 들어요? 시작부터 되게 분위기가 빅박스? 빅박스 해야 돼? 비트박스. 야, 호박. 아미 일어나 아침이야. 지금 안 일어나면 혼난다. 지금 안 일어나면 혼난다. 오 마이 갓. 야, 내년에 쇼미더머니 나가겠는데? 아니. 아침이야, 지금 안 일어나면. 언프리티 랩. 아, 근데 언프리티 나가기엔 너무 애가 프리티하니까. 랩 좋았어요. 자, 비 한번 가죠. 자, 비가 기대돼요. 아, 또 이렇게. 이걸 꼬깃꼬깃 적어놨어. 비가. 섹시. 비는 너무 쉽지. 섹시해요, 또. 섹시. 비 섹시인데. 이럴 때 어떻게 해야 돼요? 섹시는 이 아이돌 데뷔 초에는 막 이런 거 있잖아요. 아미. 와, 잘했어. 역시. 자, 이걸 아이돌 출신이에요. 이걸 넣어서 갑시다. 섹시. 이걸 넣어서. 표정 잘. 자, 갈게요. 얼마나 하기 싫을까? 아침이야. 좋아. 지금 안 일어나면. 지금 안 일어나면 잠깐 쉬었다 혼난다. 떼지 않다. 떼지 않다. 잘 봤습니다.
우리 오디오 감독님이 듣다가 핸드폰을 지금 던지셨는데요? 그러니까 알겠습니다. 그래도 우리 그 팬들은 상상고양이